เริ่มพี่น้อง เริ่มมุงหลังคากันแล้ว ก็สวัสดีอีกรอบจ้าพี่น้องจ้า สวัสดีตอนเช้าเด้อ วันอาทิตย์มื้อนี้พี่น้องเอ้ย เรามุงหลังคากันแล้ว งานศพก็สวยๆ พุ้นแหละจั่งสิไป อ้อ ผู้ใหญ่บ้านคนเก่าเสียชีวิตแล้ว ป่วยมาหลายเดือนหลายปีแล้วพี่น้องเอ้ย หมดกรรมหมดเวร อ้าว ตายก็ตาย ผู้ยังก็สู้ต่อไปเนาะพี่น้องเอ้ย เกิดแก่เจ็บตายเป็นเรื่องธรรมดา ส่วนคนอยู่ก็สู้กันต่อไปนี่แหละค่ะ ลงทุนลงแฮงคือเก่าจ้า ดินก็คือยังบ่ทันมาส่งอยู่ สั่งไปแต่มื้อวานนี่ ซื้อสังกะสีนี่ก็รวมกันตั้ง 6-7 พันพุ้นเด้อพี่น้องเอ้ย ทั้งตะปูยิง สังกะสีคอกหมูดีกว่าสังกะสีเฮือน สังกะสีเฮือนหนึ่งนะ ผมมันเก่ามันแดงจืดคือแล้ว คันสิเปลี่ยนก็ โอ้ย เฮือนก็เตระเยะลงอยู่ อยากมีเงินนี่อยากเฮ็ดอิหยังก็อยากเฮ็ดมันหมดนี่เนาะ ติดที่ตังค์ ติดที่เงิน ประกาศระดมเงินช่วยเหลือ ระดมเงินช่วยเหลือแผ่นดินไหวประเทศพม่าอีกแล้ว เฮ้ย มื้อนี้คือแดดเปรี้ยงแท้วะ แดดเปรี้ยงเลย เอาดีๆ นะ เดี๋ยวมันจะล่าย มุงออกมาจั่งซี้เลยนะคะ โอ้ย สมาแหมแท้บัดนี้ สังกะสีนี่มันสิคุ้มกัน ถอยลงอีก 30 แล้วก็เอาลูก มันคุ้มมันเทิง หาแม่ ถอยลงอีก เอามาใส่น็อตนั่นเอาพี่น้องมา คันสิซื้อสังกะสีราคาถูกผัด มันสิอันนี้น็อตบ่ได้ มันสิหัวเบิดเลย โอ้ย ฮ้อน มันฮ้อนแต่เช้าแต่เช้าเด้ ดึงหัวมันเข้าทางเจ้าด้วยนิดนึง แป๊บ ห้องไหม หึ ดึงกล้องหัน ดึงมันเยอะแน่ๆ เอาแล้ว ผมไหวก่อน ส ลังคาสีฟ้า สีน้ำเงิน น้ำฟ้าน้ำเงิน จะได้เป็นเงิน เงิน เงิน โกบเขา มีพนักงานยื่นสังกะสี โอ้ย สมาฮ้อนมาแหมแท้เด้ แดดเปรี้ยงแต่เช้าเลยพี่น้องเอ้ย โคตรว่าฮ้อน มื้อนี้บ่มีเมฆมีเมิกหยังเลย แต่มันบ่ล้มครับ มันล้ม มุงยาก มุงหลังคายาก คันล้ม เที่ยงแล้วว้าวพี่น้อง เกือบจะแล้ว ว่าแนวใดน้อ รถดินนะ เขายังบ่มาเด้ คนเขาไปใส่น้ำนี่ กินข้าวเช้า แต่ว่าช่างนี่กินแล้วแหละ ช่างลำไยกับช่างดอกเลยพี่น้องเลย มีหยังก็เรียกใส่เรียกหา ใส่ใส่น้องนี่แหละ เพิ่นเฮ็ดเป็นทุกอย่าง ก็บ่แม่นว่าช่างอันนั้นดอก ช่างจำเป็น เคยเฮ็ดเฮือนเพิ่นก็เฮ็ดเองเพิ่น เรียนรู้ไปในโต มันก็เป็นเอง แล้วก็ก่อขึ้นสี่ก้อนนะพี่น้องเอ้ย จงสองไว้ประมาณแบบสี่ก้อน แล้วสองข้างเอาไว้ขนดินเข้า เทพื้นเนาะ แผ่นที่สี่ขึ้นไป มันก็เป็นแผ่นใหญ่ไปบึบๆ ข้างละ 10 แผ่น ก็สีน้ำเงิน สีฟ้าน้ำเงิน น้ำเงินฟ้าฟ้า โอ้ย ฮ้อน ใครแต่มันบ่ล้ม คันมันล้มแล้วก็มุงหลังคายาก เสร็จไปแล้วสามแผ่น แผ่นที่สี่กำลัง มันสิปิวได้โอ้ จะบ่เอาลงตัว ระวังมันปิวได้ตัวนี้นะ โอ้ แผ่นนี่นะ หาหยังนาบไปแหน่ เจ้าก็หาหยังมานั่งเต็งนาบไปแหน่ มันปิวอยู่นะ มัน หกแผ่นแล้ว เหลืออีกสี่แผ่นก็หมดเสร็จไปข้างหนึ่ง หก เจ็ด แปด เก้า 10 แผ่นใหญ่ข้างละ 10 แผ่นเลย สังกะสีก็แพง จนจะเป็นหมื่น เอาราคาแพง บ่เอาเรื่องสังกะสีร่องพัดปลา มันหันน็อตบ่ได้ เพราะว่าเฮามันโครงหลังคาเหล็ก ได้แต่มันจะรั่วนะ เอาเงิน ระดมทุนช่วยเหลือภัยพิบัติพม่า เจ้าเนาะ เอ้ย จังว่าเกิดอิหยังนะ เพิ่นว่าอิหยัง ภูเขาโคลน ภูเขาโคลนปะทุ เป็นตาย้าน ภูเขาไฟโคลน ภูเขาไฟขี้ตมก็มี นั่งทางใจเนาะ โลกมนุษย์เฮานี่เป็นไป แนวที่บ่เคยเกิดก็เกิด นี่แหละบอกเพิ่นว่าโลกแตก โลกแตก แผ่นที่ 7 เสร็จแล้วข้างหนึ่ง อิฐบล็อกก็เหลือส่ำ สิได้สั่งเพิ่มมา ย้านบ่พอแล้ว เพราะว่าสิมาเฮ็ดห้องน้ำหลังอีก ยกจ้า อันนี้พนักงานส่งสังกะสี อีกสองแผ่นก็เสร็จข้างหนึ่ง ก็จะเป็นคอกหมู ก็ใช้เงินไม่น้อย โอ้ย มีคอมเมนต์หนึ่งบอกว่า หมูขี้จังคาคอน เพิ่นว่า เลี้ยงหมูนี่มันบ่สายดอกจ้าพี่น้อง เพราะว่าเขาเลี้ยงมาตั้งแต่ใดแต่ไรแล้ว เขาก็ยังเลี้ยงอยู่ มันบ่มีคำว่าสายดอกเนาะ เพราะว่าคันเงินพร้อม เงินทุนพร้อม ต้องหาทุนแม่นบ่ล่ะ ไผก็อยากเลี้ยงคือกันนั่นแหละ แต่ว่ามันบ่มีทุน มันลงทุนหลาย หมูขี้จังหาคอน เพิ่นว่า จักสิว่าจังใดล่ะ ก็สิแม่นแต่ว่าเนาะ ก็ยอมรับแต่ว่าหมูขี้จังหาคอนนี่แหละ เห็นหมู่จนหมู่จนรวยเพิ่น เฮาก็สิลงมือเฮ็ด จ้า ก็มันบ่มีทุนเนาะ ก็หาทุนนี่แหละจ้าพี่น้องเอ๋ย คิดเบิ่งแน่นี่ แต่เฮ็ดคอกส่ำนี่ก็หมด 30,000 เพราะเพื่อค่าส่งค่าสร้าง ให้ค่าสร้างนะ สิบ่ 40,000 พุ้นบ่คะ หากำไรอัน หาทุนอันเฮ็ดคอกนี่ก็จักสิจักงวดขายหมู ยังไงก็สู้ๆ ค่ะ ได้ลงมือเลย จังได้ก็สู้ค่ะ บ่ถอยแล้วล่ะค่ะ ถอยบ่ได้แล้วค่ะ คันถอยนี่คือสูญเปล่า กว่าสิได้ลงมือเฮ็ดแต่ละอันแต่ละอย่างพี่น้องเอ้ย บ่แม่นบ่คิด คิดเพราะว่าทุนเฮามันบ่หลาย เฮ็ดหยังเฮาก็ต้องได้คิดไตร่ตรองอย่างถี่ถ้วนเนาะ ก็เลี้ยงเป็ดเลี้ยงไก่นี่แหละ ควบคู่กันไปนำ คือมีคอมเมนต์เพิ่นว่า ทำไมเจ๊สีไม่ทำเหมือนเขาล่ะ มีแต่ไปถ่ายเขา ตัวเองไม่ทำอะไร รอให้ใครมาช่วยเหรอ ว่าซั่น โอ้ย งานทางใจ ตั้งแต่เกิดได้ใหญ่มาก็คือจักว่าดิ้นรนโดยตัวเอง หาเงินหาคำโดยตัวเอง สิถ่าผู้ใด แต่ผู้เว้านะบ่เคยมาซอยดอกจ้า มีปากแล้วก็เว้าไปซื่อๆ เนาะพี่น้องเอ้ย ส่วนผู้ถ้าเขาเจ้าซอย เขาเจ้ายังบ่ได้ว่าอิหยังเลย เราก็ไม่ได้รอใครมาช่วยนะคะ อิหยังก็คันที่เฮาได้หาเองเนาะ มันเป็นน้ำพักน้ำแฮงของเฮา มันก็ภูมิใจ แต่ว่า แต่ว่าดีบ่ มีคนมาซอยมันก็ดีจ้า แต่ว่าเฮาก็สิมานั่งถ่า มานั่งรอคนมาซอยเนี่ย อันนี้มันคือสิเป็นไปบ่ได้แล้วเนาะพี่น้องเอ้ย อันผู้เว้าก็มีปากแล้วก็เว้าไป คือสิมีความสุขหลายบ่ หื้อใด ได้เว้าให้ได้ว่าให้คนละมีความสุขเนาะ ความสุขของคนบ่คือกัน คือว่านั่นแหละ อ้าว ว่าไปเนาะ เฮาก็คอยเฮ็ด คอยเฮ็ด คอยสร้างไปนี่แหละจ้า ตามกำลัง ตามกำลังแฮงเฮามีส่ำใด เฮาก็เฮ็ดไปส่ำนั้น คอยเป็นคอยไป เมื่อหน้าเมื่อในมัน คันมันโอเคกะขยับขยายออกเนาะพี่น้องเอ้ย ว่าบ่ได้นะคะ แม่หมอทักว่าฉันสิถืกเลขหกโตอยู่นะคะ แต่บ่ฮู้ว่าชาติใดแค่นั้นแหละ หาถืกมาอีหลีเป็นห้วย สิบ่เว้านำคนนะคะ โอ้ย โทษ มือก็ได้ อ่ะ อีกแผ่นหนึ่งสองแผ่นก็สิเสร็จแต่ข้างหนึ่ง ข้าวยังบ่ทันได้กินเลย เริ่มขึ้นข้างนี้แล้วพี่น้อง ก็ได้สองแผ่น สองแผ่น สองแผ่น แผ่นที่สามกำลังมา กำลังมา กำลังมา แม่เจียมาละชวนไปกินวันเกิด แต่ว่าตอนนี้นางยังขึ้นปักซองอยู่ นางว่า วันนี้วันเกิดอามารา อมรินทร์ทีวีนะคะ ตอนนี้นางกำลังไปซื้อของมากินเลี้ยงวันเกิดหรือเปล่า นางว่าให้ไปชวนนางเข้าแน่ แชทมาแต่มื้อวานแล้วก็บ่อ่านบ่ตอบว่า โอ้ย อ่างขังจัดนำแต่ละคน ผู้หนึ่งก็อยากให้กินอยากให้อยาก ผู้หนึ่งก็บ่อยากยุ่งกับโลกภายนอก เบิ่งทรง ก็เมื่อย มื้อวานนี่โทรหาอยู่จ้า นางก็มีแต่ว่าเมื่อยมอย โอ้ เมื่อยนำเนาะ ห้วย มันฮ้อน มื้อนี้มันฮ้อนแฮงอีหลี เหลืออีกนิดหน่อยจ้า ก็แล้วเนาะพี่น้องจ้า พักผ่อนกินข้าวเที่ยงซะก่อน มาตามคลิปหน้าก็แล้วกันจ้า อีกสักแผ่นนี่ ห้าหกแผ่น เจ็ดแผ่น แผ่นทางตัวนั้นก็แล้ว ฮ้อนกระดอกขึ้นหลังคาซ้ำ ทั้งสังกะสีก็ฮ้อนพอแฮง โอเคเนาะพี่น้อง ขอบคุณ ขอบคุณพี่น้องเบิดสุขุสุขคนก็แล้วกันจ้า ตามคลิปหน้าเด้อจ้า ช่างก็ฮ้อน ลงมากินข้าวเที่ยงซะก่อน ไม่ได้แล้วต้องขายหมูอีก 2